హలో ఫ్రెండ్స్, నేను ఈరోజు ఇంకొక రెసిపీతో మీ ముందుకు వచ్చేసాను. ఈరోజు నేను మీకు లెమన్ పికిల్ ఎలా చేసుకోవాలో చూపిస్తాను. లెమన్ కాంబినేషన్లో ఉట్టిగా కూడా పెట్టుకోవచ్చండి. ఈరోజు నేను మీకు పచ్చిమిరపకాయలు, అల్లం ముక్కలు వేసి కలుపుకునేటట్టు చూపిస్తాను. ముందుగా దీనికి కావాల్సిన ఇంగ్రీడియంట్, లెమన్ పికిల్ కోసం నేను బాగా పెద్ద సైజులో ఉన్నాయండి. ఈ సైజువి 10 నిమ్మకాయలు తీసుకున్నాను. పచ్చిమిరపకాయలు ఒక 10, ఇంకొంచెం స్పైసీ కావాలంటే ఇంకొన్ని ఒక 5 యాడ్ చేసుకోవచ్చు. ఇంకా అల్లం కొంచెం ఇంత సైజులోది. ఇంకా దీనికి రాళ్ళ ఉప్పు, ఆ సైజ్ పెద్ద సైజు లెమన్ కోసం హాఫ్ రెగ్యులర్ కప్ మెజర్మెంట్లో ఉంటుంది కదా, ఆ కప్లో రాక్ సాల్ట్, ఫ్రీ ఫ్లో సాల్ట్ కాకుండా రాక్ సాల్ట్ తీసుకోండి. ఇంకా పసుపు 2 టేబుల్ స్పూన్, మెంతులు, మామూలు పచ్చిమెంతుల్ని డ్రై రోస్ట్ చేసుకొని నేను పౌడర్ చేసుకున్నాను, ఇది ఒక 2 టేబుల్ స్పూన్స్. ఇంకా కారపొడి ఒక 2 టేబుల్ స్పూన్. ఇప్పుడు మనం వీటిని బాగా నీట్గా వాష్ చేసుకొని డ్రై క్లాత్తో తడి లేకుండా ఫస్ట్ బాగా తుడిచిపెట్టుకొని తర్వాత కట్ చేసుకోవాలండి. ఇప్పుడు కట్ చేసుకుందాం. వీటిని కడిగి తుడిచిపెట్టుకున్న లెమన్ని నేను స్మాల్ పీసెస్ ఒక్కొక్కటి ఈ పీస్ సైజులో కట్ చేసి పెట్టుకున్నానండి. ఇంకా పచ్చిమిరపకాయలు, అల్లం ముక్కలు అన్నీ కట్ చేసి పెట్టుకున్నాను. ఇప్పుడు మిగతా ఇంగ్రీడియంట్స్ని వీటిలో కలిపేసుకుందాం మనం. ఇది కొద్దిగా లాస్ట్లో మనం జార్లో పెట్టుకునేటప్పుడు కొద్దిగా పైన వేసుకుందాము. పసుపు, మెంతిపిండి, కట్ చేసేటప్పుడు లెమన్ జ్యూస్ బాగా వస్తుందండి. ఇన్ కేస్ జ్యూస్ తక్కువ అనిపిస్తే ఒక 2 లెమన్ కట్ చేసి ఓన్లీ సిరప్నే కూడా దీనికి యాడ్ చేసుకోండి, కొంచెం పికిల్ జ్యూసీగా ఉంటుంది. బాగా మిక్స్ చేసుకున్నామండి. ఇప్పుడు ప్లాస్టిక్ కంటైనర్స్లో కానీ ఫైబర్ వేటిలో పెట్టకుండా గాజుది, గ్లాస్ది లేదు సెరామిక్ జాడీలు ఉంటాయి కదా, అట్లాంటి వాటిలోనే స్టోర్ చేసుకోండి. ఇది బాగా ఊరడానికి 15 to 20 డేస్ పడుతుంది. మెంతులు ఉప్పు వేయడం వల్ల బాగా జ్యూస్ వచ్చేసింది చూడండి. దీంట్లో హాఫ్ ఫిల్ చేసుకొని ఇందాక ఇంగ్రీడియంట్స్లో మీకు మిర్చి పౌడర్ చూపించినాను, ఇది కొద్దిగా ఇగో హాఫ్కి మిక్స్ చేసి చూపిస్తాను నేను మీకు. మిక్స్ చేసుకునేది జార్లో నేను ఫిల్ చేసేసుకున్నానండి 3/4. రిమైనింగ్ 1/4ని మిరప్పొడి వేసుకొని ఇప్పుడు కలుపుకుందాం. రిమైనింగ్ 1/4లో కారపొడి, ఇది ఒక 10-15 డేస్ బాగా ఊరిపోతే సాఫ్ట్ అయిపోతాయండి ఇవన్నీ. ఇదైతే పెరుగున్నంకి డైరెక్ట్గా వేసుకొని తినేసేయచ్చు, ఇదైతే కొంచెం పైన తిరవాత వేసుకొని తినాలి. నేను నెక్స్ట్ వీడియోలో మీకు ఇది కొంచెం ఊరిన తర్వాత తిరవాత వేసి చూపిస్తాను మీకు. లెమన్ పికిల్ రెడీ అయిపోయిందండి. ఫైనల్గా జార్లో కొంచెం రాళ్ళ ఉప్పు పైనుంచి సైడ్లో వేసుకొని ఒక 15-20 డేస్ తర్వాత బాగా సాఫ్ట్గా ఊరిపోతుంది.
థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్తో మరిన్ని రెసిపీస్తో మీ ముందుకు వస్తాను. మీకు ఏదైనా రెసిపీస్ కావాలంటే ప్లీజ్ నా కామెంట్ బాక్స్లో మెన్షన్ చేయండి, నేను మీకోసం అవి చేస్తాను.